한글자막 제공 및 자막 제공 및 자막 제공 및 광고를 포함하고 있습니다. 한글자막 제공 및 광고를 포함하고 있습니다. 온전히 나를 마주하는 공간, 내가 만들어낸 나를 수용하기 위한 존재, 아무래도 실체를 알 수 없는 것들 뿐이고, 소란한 침묵 속에서 저마다 다른 사유의 굴곡으로 움직이지 않는 회색 공기로 가득한 무한한 이곳을 정조차 할 수 없는 나약한 나를 해집어둔는다. 이미 잠식당해버린 나를 자책하고, 부풀어버리고 남은 잔여물들에 벗겨버린 사라지지 않는 것을 사라지게 하는 법을 찾기 위해, 이곳을 끊임없이 배회하고 있다. 한글자막 제공 및 광고를 포함하고 있습니다. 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 거대한 자연의 인지처럼, 이곳도 시즐고 죽고 새로이 피어나는 모든 순간이 공존하고 연속하는 순환점의 몸체. 반복되는 굴레의 고통. 반복되는 굴레의 고통. 고통 속에서 상실한 것들을 끊임없이 깔고 해야하는 겹입된 존재들. 그런 존재이자 이곳을 관망하는 나. 실체를 마주하는 순간. 용역할 수 없는 감정의 덩어리가 무거운 공기를 밀어 차지한 만큼 밀어내야진 공기가 나를 갉아먹는다. 덩어리 안은 가득 차오르다, 이내 넘쳐버리면 흘려보내고, 그렇게 스며들고 미움을 반복하며, 이 모든 것을 받아들일 수밖에 없는 시간을 보내. 무뎌지지 않는 고통인지도 모를 자각들을, 도착할 수 없을 것 같은 깊이의 절벽에 떨어들인다. 도착할 수 없을 것이다. 질적이고 끈끈한 부엌가로 뒤덮인 이곳은, 지나가는 대로 지나갈 수 없는 것이다. 잊어달라는 말을 잊을 수 없는 것처럼, 잊어버린 대로 아이돌을 잊을 수 없는 것 처럼, 잊어달라는 말을 잊을 수 없는 것 처럼, 잊어달라는 말을 잊을 수 없는 것 처럼, 그림 찾은 순간에도 사라진 것이 아닌 것처럼. 무한이 존재하는 이 공간을 무한이 정조하는 그 어느 것도 뚜렷한 경기 없이 뒤섞여 존재하는 것. 금방이라도 빛이 들면 나버릴 것 같은 얇은 것들에 충돌한다. 금방이라도 빛이 들면 나버릴 것 같은 얇은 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 것 같습니다. 이곳을 완전히 이해하는 순간이 영원히 오지 않는다면, 이곳을 완전히 이해하는 순간이 영원히 오지 않는다면, 유럽하게 퍼져나가는 습박히도 무거운 곳으로 가득한 곳에 있다. 스스로 정차없이 부유하는 투명한 알갱이가 되었다. 나를 바라보는 나는 이곳에 있으면서 없는 보호함의 격해. 그래서 모든 것을 관망하고 있다. 으음. 으음. 다음 영상에서 만나요.